워낙 많이 썼다고 그랬어. 아니 맨날 뭐 하고 엄마 20만원씩 드렸었거든요. 근데 이번에는 지도 들어가서 30만원 드렸나 봐. 아마 장난감으로 나왔을 거야. 양쪽이 똑같이 하니까. 다음이요? 저기 배터리 없어서 충전시켜놨는데 꺼져있는 상태로 충전을 했구나. 뭐 하겠어요 제가. 뭘 하는 것 같은데 지금. 뭘 그랬는지 뻔히 나서. 유튜브 막 뭐 이렇게 동영상 올리는 것처럼 막 말하면서 뭐 하고 있어요. 오늘은 뭘 해볼게요 여러분 막 이러면서. 모르겠어요. 다현아 할머니. 어머니 수락하세요. 할머니. 아가 깻잎 있냐 없냐? 네? 깻잎 깻잎 씻어놓은 게 다예요. 네네네. 이거는 뭐 얼마 없어? 3kg 가까울 수 있지? 할머니 그럴 저 영상 거예요. 찍고 그거 확인 안 있어요. 하셨어요 어머니? 할머니 저 영상 찍고 있어요. 그래도 시켜야겠다. 뭐 상추랑 깻잎이랑? 그렇죠. 상추가 너무 오랫동안 방치돼 있어서 어떻게 될지 모르니까. 해놔봐야지. 그러면 상추랑 깻잎이랑 뭐 시켜요? 두부하고. 두부도 시켜야 돼. 그렇죠. 두부 시켜서 두부 없잖아. 두부 시켜서 한다고. 파는 아직도 있는 것 같은데. 대파는 아직 있어요? 아니 저거면 사투랑 이쁘라고 그래서 나는 그냥 맛있지. 그래도 모르니까 시켜놔봐야 돼 언니. 상추가 못 쓰게 되면은 못 쓰는 게 많으면 너무 오래됐잖아요. 그래. 명절 전에 시켰던 거라. 깻잎하고 사투하고 하얀 나물은 양배추는 있고 양파는 어디냐? 양파는 시켜놔야죠 언니. 그래도 시켜놔. 어, 요즘에 이제 배추가 괜찮으니까 배추를 한 망 시켜라. 배추를 한 망 시켜요? 요새는 배추가 안 세운 것 같아. 아니 알배기 너무 부드러워. 그건 좀 있지. 근데 알배기 얼마 없어요? 아니 알배기 네가 그때 한번 넣어. 근데 너무 부드러우니까 네. 딱 죽어버려. 그거 어머니가 사다 놓으셨던 거는 김치를 담으셨던 건가? 아니요, 내가 오늘 저녁에 해놨어. 근데 한번 더 한 방울 더 시켜놔봐. 취나물은요? 취나물도? 시나몬은 한갑을 해갖고 그대로 있잖아. 할머니 저 녹화하고 있는데. 있는데 미리 준비해 놓는 게 낫지 않아 어머니? 다음 주 화요일에 쓰려면? 아니면은 다음 시간? 수요일에 이제 자. 잠시만요 여러분. 광고 나가고 제가 금방 처리할게요. 여러분 조심하세요. 맛있겠죠? 게임하는데 방해한다고. 아니 영상 녹화하고 있는데. 영상 녹화하고 있어. 이렇게 녹화하고 있어야. 게임 자체에 영상 녹화하고 있어. 그래갖고 유튜브 나오게? 우리 어머니 말씀을 다 들으니까 싫은가 봐. 유튜브 나오게? 아니요. 저 유튜브 하고 있는. 그래. 할머니가 보고 싶어서 전화하셨어. 할머니 가인이 보고 싶어서 전화했어. 영상. 재밌어? 유튜브가 할머니 보라고? 네. 할머니 야간 불 먹지? 네, 좀 전에 나갔네.
네 자다가 이 노래 많은데. 가까운 데 나간 거 같은데 슬리퍼 신고 나간 거 보니까 슬리퍼 신고 나간 거 보니까 멀리 간 거 같진 않아요. 그 다행히 학교 가니. 그쵸? 아이고 잘 살았어. 아니 아쉽대요. 휴일이 더 있었으면 좋겠대. 해야 되는 그러면서 나한테 엄마는 몇 번 더 있었으면 좋겠어 그러는 거지. 내가 10번 그랬더니 끝이 엄마. 꾸준히 쉬었으면 좋겠다 가인아. 10월이 금방 간다 날짜가. 언니 벌써 10월이에요. 이제 올해 이번 달 빼고 2달밖에 안 남았어. 그래 맞아. 아 금방 추워지겠는데 어머니 지금도 저녁에 쌀쌀해요. 쌀쌀해. 신부교 따뜻하게 입고 나가라지. 그러니까 오빠가 그러잖아. 아니 날이 추운데 반팔 입고 일하는 사람들은 도대체 열이 많은 사람들이야 뭐야 그러더라고. 아이고 진복이라도 정말 잘하라고 그래라. 아이고 진복에서 골퍼스를 잘못 샀네. 아이고 말이 아니라. 안주를 안 먹고 술을 드셔서 그런가 봐. 갑자기 술이 취하셔가지고 밥이라도 좀 든든하게 먹고 먹어야 술이 안 취하는데. 내가 상훈이는 옆에서 막 꽃게탕이 많아서 그래도 밥을 먹였잖아요. 밥을 먹고 술도 이 시간에 먹으라고 그래. 상준이 상원이 술 많이 먹고 좋은 어디가 있어. 상준이는 어머니 요새 술 안 마셔요. 그래 웬일이야. 명절에 처음 먹은 거야. 술 안 마셔 요새. 상원이도 술 찍으면 뭐야.